22해 전 6월이었습니다. 봄이 미처 떠나지 못한 자리에 여름이 조심스럽게 발을 들여놓던 무렵, 저는 지금 살고 있는 이 동네로 이사를 왔습니다. 낯선 집에 짐을 풀고 창문을 열었을 때, 가장 먼저 제 마음으로 들어온 것은 사람도 건물도 아니었습니다. 동네 한가운데를 조용히 흐르는 작은 내 하나였습니다. 슈크가와. 이름도 참 정겨운 그 물길은 아무 말 없이 흐르고 있었습니다. 졸졸졸 흐르는 물소리는 마치 오래된 친구의 인사처럼 들렸습니다. 낯선 곳에 도착한 사람의 어깨를 다독이며 잘 왔어 하고 말해주는 것 같았습니다. 저는 한동안 창가에 서서 물소리를 들었습니다. 그리고 알게 되었습니다. 어떤 인연은 사람과 맺어지는 것이 아니라 풍경과 맺어지기도 한다는 것을 며칠이 지나고 해가 서쪽 산 너머로 기울던 어느 저녁이었습니다. 하늘은 아직 완전히 어두워지지 않았습니다. 남색과 보랏빛이 서로의 경계를 천천히 넘나들고 있었고 저녁 바람에는 풋풋한 여름 냄새가 실려 있었습니다. 그때였습니다. 슈크가와의 나무들 사이에서 작은 빛 하나가 반짝였습니다. 처음에는 별빛이 내려앉은 줄 알았습니다. 그러나 그 빛은 하늘에 머물지 않고 천천히 움직이고 있었습니다. 하나 그리고 또 하나. 잠시 후에는 셀 수 없을 만큼 많은 빛들이 강가를 수놓기 시작했습니다. 반딧불이었습니다. 작은 몸으로 어둠을 밝히고 있는 생명들. 그들은 마치 여름밤이 피워낸 꽃 같았습니다. 나뭇가지마다 작은 등이 매달린 듯 했고 강바람이 불 때마다 빛은 흔들리며 반짝였습니다. 그 광경을 바라보고 있노라니 세상이 잠시 숨을 멈춘 것 같았습니다. 누가 준비한 것도 아닌데 누구도 입장권을 팔지 않는데 자연은 매일 밤 그렇게 아름다운 축제를 열고 있었습니다. 그리고 저는 그 축제의 가장 행복한 손님이 되었습니다. 저는 아이들의 손을 잡고 자주 강가를 걸었습니다. 처음 보는 아름다움 앞에서 아이들이 보여주는 짧은 침묵, 눈이 커지고 입이 살짝 벌어지고 숨조차 조심스러워지는 순간, 그리고 이내 세상을 깨우는 듯한 함성이 터져 나왔습니다. 아빠, 엄마, 저기. 아이들은 바람처럼 달려갔습니다. 반딧불을 따라, 빛을 따라, 꿈을 따라 이쪽으로 뛰어갔다가 다시 저쪽으로 달려갔습니다. 강물은 흐르고 아이들의 웃음소리는 그 위를 가볍게 건너갔습니다. 저도 함께 뛰었습니다. 어른이라는 사실을 잠시 잊은 채. 나이가 든다는 것이 가슴의 설렘까지 빼앗아가는 것은 아니라는 사실을 그날 밤 처음 알았습니다. 반딧불 하나가 머리 위를 스쳐 지나갈 때마다 마음속에서도 작은 불빛 하나가 깜빡이는 것 같았습니다. 그러다 어느 순간 한 아이가 걸음을 멈추었습니다. 두 손을 조심스럽게 모으고 숨까지 죽인 채 가만히 서 있었습니다. 그리고 작은 목소리로 말했습니다. 아빠, 잡았어. 우리는 모두 그 아이 곁으로 모였습니다. 손가락 사이로 아주 희미한 빛 하나가 새어나오고 있었습니다. 손바닥 안에서 반딧불이 조용히 숨쉬고 있었습니다. 작고 여린 생명이었습니다. 하지만 그 작은 빛은 세상 어느 보석보다 아름다웠습니다. 아이의 얼굴도 빛나고 있었습니다. 반딧불 때문인지 행복 때문인지 지금도 알 수 없습니다. 잠시 후 아이는 천천히 손을 펼쳤습니다. 반딧불은 잠깐 머뭇거리더니 다시 밤하늘을 향해 날아올랐습니다. 아이의 시선도 함께 따라 올라갔습니다. 우리는 아무 말 없이 그 모습을 바라보았습니다. 행복은 어쩌면 그런 것인지도 모릅니다.
크고 거창한 것이 아니라 잠시 머물렀다가 날아가는 작은 빛 하나를 함께 바라볼 수 있는 것. 지금도 그 여름밤을 떠올리면 또 먼저 아이들의 웃음소리가 들려옵니다. 그리고 그 웃음 사이로 던 반딧불의 작은 날갯짓이 들리는 것 같습니다. 그런데 어느 날부터 그 빛이 보이지 않았습니다. 언제부터였는지 정확히 기억나지 않습니다. 어느 해에는 예전보다 조금 적어 보였고, 또 어느 해에는 강 건너편에서만 몇 마리가 보였습니다. 어느 해에는 예전보다 조금 적어 보였고, 그렇게 조금씩 멀어지더니 어느 여름밤에는 끝내 한 마리도 보이지 않았습니다. 강가는 그대로였습니다. 물은 여전히 흐르고 있었고 바람도 여전히 불고 있었습니다. 그런데 무언가가 사라져 있었습니다. 가장 중요한 무엇인가가. 세상은 점점 밝아졌습니다. 도로가 생기고 건물이 늘어나고 밤에도 꺼지지 않는 불빛들이 많아졌습니다. 하지만 이상하게도 제 마음속의 밤은 더 어두워졌습니다. 반딧불이 떠났기 때문입니다. 떠난다는 인사도 없이, 잘 있으라는 말도 없이 그저 어느 날 본이 없었습니다. 그래서 더 슬펐습니다. 사람은 준비된 이별보다 또 말없이 찾아온 부재 앞에서 더 오래 아파하는 것 같습니다. 저는 가끔 생각합니다. 반딧불이 사라진 것은 단지 한 생물의 감소가 아니라고, 우리가 잃어버린 시간의 그림자 같은 것이라고. 맑은 물, 깊은 어둠, 불이 무성한 강변, 그리고 서두르지 않던 계절의 속도. 반딧불이 살 수 있는 세상은 어쩌면 사람도 천천히 숨쉬며 살아갈 수 있는 세상이 아니었을까요? 그 생각은 해마다 제 마음속에 작은 그리움으로 남았습니다. 그리고 올해 여름 저는 다시 반딧불을 찾아 길을 나섰습니다. 혹시라도 다시 만날 수 있을까? 혹시라도 잃어버린 시간을 조금은 되찾을 수 있을까? 올해 여름 저는 반딧불을 찾아 길을 나섰습니다. 데아이노모리, 한자로는 츄아이노모리, 만남의 숲이라는 이름을 가진 곳입니다. 처음 그 이름을 들었을 때부터 이상하게 마음이 끌렸습니다. 무언가를 다시 만날 수 있을 것만 같았습니다. 잃어버린 시간일 수도 있고, 오래된 추억일 수도 있고, 어쩌면 반딧불일 수도 있겠다는 생각이 들었습니다. 해가 기울 무렵 숲길로 들어섰습니다. 나무들은 머리 위에서 조용히 가지를 맞잡고 있었고, 숲길에는 여름의 냄새가 가득했습니다. 흙냄새, 풀냄새, 낮 동안 햇살을 품고 있던 나무 냄새. 그 냄새를 맡는 순간 저는 문득 걸음을 멈추었습니다. 아주 오래전 잊고 지냈던 여름이 갑자기 눈앞으로 걸어 나오는 것 같았기 때문입니다. 저는 천천히 눈을 감았습니다. 그리고 숨을 깊게 들이마셨습니다. 그래, 여름은 원래 이런 냄새였지. 어린 시절에 강바람이 떠오르고 맨발로 뛰어다니던 흙길이 떠오르고 어둠 속에서 반짝이던 작은 빛들이 떠올랐습니다. 하지만 해가 완전히 지고 숲이 어둠 속으로 잠겨도 반딧불은 보이지 않았습니다. 한 마리도, 작은 빛 하나도. 저는 숲길을 천천히 걸었습니다. 그러나 숲은 조용하기만 했습니다. 그 정막 속에 서 있으니 이상하게도 기억은 더 먼 곳으로 흘러가기 시작했습니다. 22해 전숙천의 여름보다도 더 오래전 국민학교 시절의 여름으로. 제가 자라던 마을에는 큰 강이 흐르고 논과 밭이 있고 산들이 마을을 둘러싸고 있는 시골이었습니다. 그곳에는 세상 어떤 부자도 쉽게 가질 수 없는 풍요가 있었습니다. 여름이 오면 동네 사람들은 저녁마다 다리 위에 모였습니다. 해가 지면 강바람이 찾아왔고 그 바람만으로도 충분히 시원했으니까요.
다리 위에는 돗자리가 깔리고 평상이 놓였습니다. 아이들은 그 사이를 뛰어다녔습니다. 어른들의 웃음소리, 부채질 소리, 멀리서 들려오는 개 짖는 소리, 그 모든 것이 여름밤의 배경음악이었습니다. 강물은 다리 아래를 천천히 흘렀고 별들은 머리 위에 가득했습니다. 지금처럼 밝은 불빛이 없던 시절이라 하늘은 참 넓었습니다. 별도 참 많았습니다. 하나를 보면 또 하나가 보이고, 둘을 세면 10개가 보이고, 그리고 강변의 풀숲에서는 또 반딧불이 깜빡이고 있었습니다. 작은 빛들이 어둠 속에서 춤을 추고 있었습니다. 아이들은 그 빛을 따라 달렸습니다. 저도 그중 한 사람이었습니다. 반딧불 하나를 잡기 위해 온 힘을 다해 뛰었습니다. 잡히지 않아도 괜찮았습니다. 그저 따라가는 것만으로도 즐거웠으니까요. 지금 생각하면 그 시절의 행복은 참 단순했습니다. 그러나 단순했기에 더 깊었습니다. 그 여름밤의 중심에는 늘 큰 고모가 계셨습니다. 큰 고모는 이야기꾼이었습니다. 어디서 그렇게 많은 이야기를 알고 계셨는지 밤이 깊어질수록 이야기는 더욱 풍성해졌습니다. 호랑이가 담배 피우던 시절의 이야기, 산속에 살던 도깨비 이야기, 선녀와 나무꾼 이야기, 그리고 우리 마을 사람들도 모르는 큰 고모만의 이야기들. 고모의 목소리는 신기했습니다. 눈을 감고 들으면 정말로 산속에서 호랑이가 걸어 나올 것 같았고 하늘에서 선녀가 내려올 것 같았습니다. 무서운 장면에서는 고모의 옷자락을 붙잡았고 재미있는 장면에서는 배를 잡고 웃었습니다. 세월은 참 많이 흘렀습니다. 하지만 이상한 일입니다. 그 시절 기억은 사라지지 않았습니다. 오히려 해가 갈수록 더 선명해집니다. 아마도 그것이 제 인생에서 가장 순수했던 여름이었기 때문일 것입니다. 그 여름밤의 아이는 어느새 어른이 되었습니다. 시골을 떠나 도시로 나왔고 직장을 얻었고 가정을 이루었습니다. 아이들이 태어나고 책임져야 할 것들이 늘어날수록 삶은 점점 바빠졌습니다. 세상도 빠르게 변했습니다. 어제의 상식이 오늘은 낡은 것이 되고 새로운 기술이 쉼 없이 밀려왔습니다. 저 역시 뒤처지지 않으려고 애썼습니다. 배워야 했고 따라가야 했고 적응해야 했습니다. 가끔은 숨이 찰 만큼 바빴습니다. 그러면서도 그것이 당연한 줄 알았습니다. 모두가 그렇게 살고 있었으니까요. 그런데 어느 날 문득 돌아보니 제가 놓치고 온 것들이 보이기 시작했습니다. 언제부턴가 강가를 걷지 않았습니다. 별을 올려다보는 일도 드물어졌습니다. 바람의 냄새를 맡으며 계절을 기다리는 마음도 잊고 살았습니다. 삶은 편리해졌습니다. 많은 것을 얻었습니다. 그러나 얻은 것만큼 잃어버린 것도 있었던 것 같습니다. 데아이노모리의 어두운 숲에서 반딧불을 찾지 못하고 돌아오던 그날 밤, 저는 그 사실을 처음으로 깊이 생각했습니다. 반딧불은 사라졌지만 정작 사라진 것은 반딧불만이 아니었다는 것을. 어쩌면 우리는 너무 빨리 달려오느라 길가에 피어있던 작은 꽃들을 보지 못했던 것은 아닐까. 잠시 멈추어 서서 하늘을 올려다보는 법을 잊어버린 것은 아닐까. 그런 생각이 마음속에 오래 머물렀습니다. 어릴 적 제 손을 잡고 숙천 강가를 뛰어다니던 아이들이 어느새 자신만의 세상을 향해 걸어가고 있습니다. 참 고마운 일입니다. 잘 자라주었고 열심히 살아주고 있으니까요. 그런데 가끔은 마음 한구석이 조용히 저려옵니다. 아이들의 여름이 제가 지나온 여름과 너무 다르기 때문입니다. 세상은 변했고 아이들은 그 세상 속에서 살아가야 하니까요. 하지만 가끔은 이런 바람이 생깁니다.
한 번쯤은 별이 가득한 하늘 아래서 보았으면 좋겠다고 한 번쯤은 반딧불을 따라 뛰어다니며 시간 가는 줄 모르는 밤을 만나 보았으면 좋겠다고 그런 여름도 삶에는 필요하다고 왜 그런 생각이 드는지 저도 잘 모르겠습니다. 어쩌면 부모의 욕심인지도 모르고 어쩌면 제가 사랑했던 시절을 아이들에게도 선물하고 싶은 마음인지도 모릅니다. 다만 분명한 것은 그 바람이 지금도 제 마음속에 살아있다는 것입니다. 데아이노모리에서 돌아오던 밤이었습니다. 데아이노모리에서 돌아오던 밤이었습니다. 바람이 숲을 지나고 있었습니다. 바람이 숲을 지나고 있었습니다. 풀잎들은 작은 소리로 서로를 스치고 어디선가 물 흐르는 소리가 들려왔습니다. 문득 하늘이 보고 싶어졌습니다. 고개를 들어 올려다보니 도시의 불빛 속에서도 몇 개의 별이 보였습니다. 그 순간 큰 고모의 목소리가 들리는 것 같았습니다. 저기 봐라. 저게 북두칠성이란다. 저는 한참 동안 하늘을 바라보았습니다. 그리고 마침내 찾았습니다. 국자 모양으로 이어진 7개의 별. 세월이 흘러도 사람이 늙어도 별은 그 자리에 있었습니다. 반딧불은 아직 돌아오지 않았습니다. 하지만 별은 남아 있었습니다. 사라진 것만 바라보다 보면 보이지 않지만 우리 곁에는 아직 남아있는 것들도 있습니다. 사라진 것만 바라보다 보면 보이지 않지만 우리 곁에는 아직 남아있는 것들도 있습니다. 어쩌면 살아간다는 것은 잃어버린 것을 붙잡고 슬퍼하는 일보다 남아있는 것을 소중히 지켜가는 일인지도 모릅니다. 언젠가 다시 숙천의 여름밤에 던 반딧불이 돌아오는 날이 올까요? 저는 모릅니다. 하지만 기다리려 합니다. 그날까지 강물을 바라보고 별을 올려다보고 계절의 냄새를 기억하면서 그리고 저 역시 어둠 속에서 작은 빛 하나를 품고 살아가려 합니다. 22年前の6月でした。今住んでいるこの町へ引っ越してきたとき、私の心を最初に引きつけたのは宿川を流れる静かな水の音でした。そして夕暮れになると、川辺の木々の間に小さな光が灯り始めましたホタルでした。何十匹、何百匹ものホタルが夜の闇を舞う姿はまるで夏の夜に咲く花のようでした。その夏、私は子供たちの手を引いて何度も川辺を歩きました。子供たちはホタルを追いかけ、私も一緒になって走り回りました。ある夜、子供が両手をそっと合わせて言いました。天お父さん、捕まえたよ。指の隙間から漏れる小さな光。その時の笑顔は今でも忘れることができません。けれど、いつの頃からかホタルの姿は見えなくなりました。川は変わらず流れているのに、光だけが消えてしまったのです。世の中は便利になり、夜は以前より明るくなりました。それなのに、私の心の夏の夜は少し寂しくなりました。今年、私はホタルを探して出会いの森を訪れました。森には懐かしい夏の匂いが残っていましたが、ホタルの光は見つかりませんでした。静かな森の中で、私は子供の頃の夏を思い出しました。国民学校の時代、村の人たちは夕方になると橋の上に集まりました。川風に吹かれながら語り合い、子供たちは星空の下を走り回りました。そしていつもそこにはホタルがいました。夏の夜の中心には大きなおばがいました。昔話を聞かせてくれ、北斗七星や北極星を教えてくれました。気がつけば、あの頃の子供は大人になっていました。忙しい毎日の中で多くのものを手に入れましたが、その代わりに失ったものもありました。川辺の風景、満天の星空、そしてホタルが舞う夏の夜、出会いの森から帰る夜、
私は空を見上げました。すると北斗七星が昔と変わらずそこにありました。ホタルはまだ戻ってきません。それでも星は残っています。失ったものだけを見つめれば悲しくなります。